హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు హరే కృష్ణ ప్రభు, ప్రణామాలు. శ్రీమద్ భాగవతం క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీ వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. సో ఈరోజు శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 37 మరియు 38వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నించాము. సో హరే కృష్ణ. హరే కృష్ణ. బాపిరెడ్డి ప్రభుజీ. ప్రభుజీ హోస్ట్ మీకు వచ్చింది ప్రభుజీ. ప్రభుజీ జాయిన్ అవ్వగానే ప్రభుజీ నేమ్ మీద క్లిక్ చేసి మేక్ హోస్ట్ అని ఉంటుంది, అది క్లిక్ చేయండి ప్రభుజీ. ఏంటి ప్రభుజీ? హోస్ట్ మీకు వచ్చింది. ఆహా, ప్రభుజీ జాయిన్ అయిన తర్వాత ప్రభుజీ నేమ్ మీద క్లిక్ చేసి మేక్ హోస్ట్ అని ఉంటుంది, అది క్లిక్ చేయండి ప్రభుజీ. పార్టిసిపెంట్స్ లోకి వెళ్ళి ప్రభుజీ, లేదంటే ఒక పని చేయండి ప్రభుజీ, నేను హ్యాండ్ రైజ్ చేస్తున్నాను. చాట్ లోకి వెళ్ళాలా మాతాజీ? లేదు ప్రభుజీ, ఇప్పుడు పార్టిసిపెంట్స్ నేను హ్యాండ్ రైజ్ చేశాను చూడండి, నా నేమ్ మీద క్లిక్ చేయండి. అట్లా చేయమంటారా? ఓకే ఓకే ప్రభుజీ. నా నేమ్ మీద క్లిక్ చేయండి ఒకసారి. మీ నేమే క్లిక్ చేశాను ప్రభుజీ. మేక్ హోస్ట్ అని ఉంటుంది చూడండి ప్రభుజీ ఆప్షన్స్ లో. నేను పెట్టాను ప్రభుజీ. అంటే ల్యాప్టాప్ ఓపెన్ చేయనా లేకపోతే హ్యాండ్ రైజ్ నేను పర్లేదు మొబైల్లోనే నా నేమ్ మీద క్లిక్ చేయండి ప్రభుజీ. మీ నేమ్ మీద క్లిక్ చేశాను ప్రభుజీ.
ఓకే ఓకే పర్లేదు. హరే కృష్ణ ప్రభుజీ జాయిన్ అయ్యారు. క్లిక్ చేశాను నేను. ఓకే ఓకే పర్లేదు ప్రభుజీ అయిపోయింది. హరే కృష్ణ. అయిపోయిందా? హరే కృష్ణ ప్రభుజీ ప్రణామాలు. హరే కృష్ణ. హరే కృష్ణ. ప్రభు వినిపిస్తుంది కదా ప్రభు? వినిపిస్తుంది ప్రభుజీ. ఓకే ఓకే ప్రభు. హరే కృష్ణ. ఓకే, ఈ శ్లోకం దగ్గర నుంచే కదా ప్రభు మనకి ఇప్పుడు? ఓకే, హరే కృష్ణ. అవును ప్రభుజీ. అంతకుముందు అంతా వినిపించింది కదా? ఓకే, హరే కృష్ణ. సో ఈరోజు మనము శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయంలోని 37 మరియు 38 శ్లోకాలు. అందులో ముందుగా 37వ శ్లోకాన్ని చూద్దాము. హరే కృష్ణ. ప్లీజ్ రిపీట్. పాదం త్రిభువనోత్కృష్టం పాదం పాదం త్రిభువనోత్కృష్టం పాదం త్రిభువనోత్కృష్టం పాదం త్రిభువనోత్కృష్టం జిగీషో సాధువర్త్మమే జిగీషో వర్త్మమే జిగీషో సాధువర్త్మమే జిగీషో జిగీషో సాధువర్త్మమే బ్రూహ్యస్మత్ పితృభిః బ్రహ్మన్ బ్రూహ్యస్మత్ పితృభిః బ్రహ్మన్ బ్రూహ్యస్మత్ పితృభిః బ్రహ్మన్ నన్యైరప్యనధిష్ఠితం అన్యైరప్యనధిష్ఠితం పాదం త్రిభువనోత్కృష్టం జిగీషో సాధువర్త్మమే పాదం త్రిభువనోత్కృష్టం జిగీషో సాధువర్త్మమే బ్రూహ్యస్మత్ పితృభిర్బ్రహ్మన్ అన్యైరప్యనధిష్ఠితం బ్రూహ్యస్మత్ పితృభిః బ్రహ్మన్ అన్యరప్యనధిష్ఠితం పదం త్రిభువనోత్కృష్టం జిగీషో సాధువర్త్మమే బ్రూహ్యస్మత్ పితృభిః బ్రహ్మన్ అన్యైరప్యనధిష్ఠితం పదం హరే కృష్ణ. నీరజ మాతాజీ, చాముండేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. పదం త్రిభువనోత్కృష్టం జిగీషో సాధువర్త్మమే బ్రూహ్యస్మత్
పితృభిర్బ్రహ్మన్ అన్యైరప్యనధిష్ఠితం. ధన్యవాదాలు. హరే కృష్ణ ప్రభు ప్రణామాలు. పదం త్రిభువనోత్కృష్టం జిగీషో సాధువర్త్మ మే బ్రూహ్యస్మత్ పితృభిర్బ్రహ్మన్ అన్యైరప్యనధిష్ఠితం. హరే కృష్ణ ప్రభు. నాగరత్న మాతాజీ, రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. పదం త్రిభువనోత్కృష్టం జిగీషో సాధువర్త్మ మే భూహ్యస్మత్పితృభిః బ్రహ్మణ్ అన్యైరప్యనధిష్ఠితం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. పదం త్రిభువనోత్కృష్టం జిగీషో సాధువర్త్మ మే బ్రూహ్యస్మత్పితృభిర్బ్రహ్మన్ అన్యైరప్యనధిష్ఠితం. హరే కృష్ణ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. హరే కృష్ణ. పదం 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 స్థానము, త్రిభువన ముల్లోకములు, ఉత్కృష్టం శ్రేష్టమైనది, జిగీషోహో పొందగోరియున్న, సాధు సత్యమభు వర్త్మ పతము మే నాకు బ్రూహి దయతో తెలుపుడు, అస్మత్ మా యొక్క పితృభిః తండ్రి తాతలచే బ్రహ్మన్ ఓ బ్రాహ్మణోత్తమ అన్యైః ఇతరులచే కూడా అనధిష్ఠితం పొందబడని. ఓ బ్రాహ్మణోత్తమ ముల్లోకములలో ఇంతవరకు ఎవ్వరును చివరకు నా తాత తండ్రులు కూడా సాధించనటువంటి పరమోత్కృష్ట స్థానమును నేను పొందగోరుచున్నాను. అట్టి నా జీవిత లక్ష్యమును సాధించుటకు సత్యపదమును నాకు దయతో ఉపదేశించు. హరే కృష్ణ. భాష్యము చంద్రవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. భాష్యము బై శ్రీల ప్రభుపాద వారికి జై. నారదముని నుండి బ్రాహ్మణోపదేశమును పొందుటకు ధ్రువుడు నిరాకరించినచో మరి ఒకటి ఉపదేశమును కోరుచున్నాడని తదుపరి ప్రశ్న సహజముగానే ఉదయించును. కనుక ఆయన అడుగక మునిపే ధ్రువుడు తన మనోభిష్టమును వెల్లడి చేయుచున్నాడు. అతని తండ్రి సమస్త ప్రపంచమునకు చక్రవర్తి, తాతయ్యగు బ్రహ్మదేవుడు విశ్వ సృష్టికర్త. అట్టి తన తండ్రి యొక్క తాత యొక్క సామ్రాజ్యము కన్నను శ్రేష్టమైన రాజ్యమును పొందగోరుచున్నానని ధ్రువుడు తన కోరికను వెల్లడించెను. ముల్లోకములలో అనగా ఉన్నత, మధ్య, అధోలోకములలో ప్రతిస్పర్ధి లేనటువంటి రాజ్యమును కోరుచున్నానని అతడు నిష్కపటముగా పలికెను. ఈ విశ్వమునందు పరమోత్కృష్ట పురుషుడు బ్రహ్మదేవుడు. అతని స్థానము కన్నను ఉత్కృష్టమైన స్థానమును ధ్రువుడు అడిగాను. నారదముని యొక్క సంపూర్ణ అనుగ్రహమును, ఆయన సన్నిధి యొక్క పూర్తి లాభమును పొందవలనని అతడు తలచెను. ఏలయన శ్రీకృష్ణ భగవానుని పరమభక్తుడగు నారదమునియే అనుగ్రహించినచో లేదా మార్గదర్శనము కావించినచో ముల్లోకములలో ఎవ్వరునూ పొందనటువంటి పరమోత్కృష్ట స్థానమును తాను పొందగలనని అతడు ఎరిగి ఉన్నాడు. ఆ విధముగా
అట్టి స్థానమును పొందుటకు అతడు నారదముని సహాయం అడిగాను. ధ్రువుడు బ్రహ్మదేవుని కన్నను ఉత్కృష్ట స్థానమును కోరుచున్నాడు. నిజమునకు ఇది అసాధ్యమగు విషయమే అయినను దేవదేవుడగు శ్రీకృష్ణుని సంతుష్టిని చేయుట ద్వారా భక్తుడు అసాధ్యమైనది కూడా సాధించగలడు. పరమోత్కృష్ట స్థానమును ధ్రువుడు పొందగోరినది సత్యపథముననే గాని ఏదో ఒక విధముగా కాదన్నది ముఖ్య విషయము ఇచ్చట సూచింపబడినది. అనగా శ్రీకృష్ణుడే అట్టి స్థానమును ఒసగినచో అతడు దానిని అంగీకరించగలడని అది తెలుపుచున్నది. భక్తుని స్వభావం ఇదియే. అతడు భౌతిక లాభమును కోరవచ్చును, కానీ దానిని శ్రీకృష్ణుడు ఒసగినప్పుడే అతడు అంగీకరించును. నారదముని ఉపదేశమును నిరాకరించినందుకు ధ్రువుడు విచారపడెను. కనుకనే తన మనోరథం ఈడేరునట్లుగా మార్గదర్శనము కావించి అనుగ్రహించుమని అతడు నారదమునిని అర్థించెను. హరే కృష్ణ ప్రభుజీ, ధన్యవాదములు. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 38వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రిపీట్. నూనం భవాన్ భగవతో నూనం నూనం భవాన్ భగవతో నూనం నూనం భవాన్ భగవతో యోగ్నజ పరమేష్టినః పరమేష్టినః యోగ్నజ పరమేష్టినః పరమేష్టినః యోగ్నజః పరమేష్టినః విదుదన్నటతే వీణాం విదుదన్నటతే వీణాం విదుదన్నటతే వీణాం హితాయ జగతోర్కవత్ హితాయ జగతో వర్కత్ హితాయ జగతోర్కవత్ నూనం భవాన్ భగవతో యోగ్నజ పరమేష్టినః నూనం భవాన్ భగవతో యోగ్నజ పరమేష్టినః నూనం భవాన్ పరమేష్టినః విదుదన్నటతే వీణాం హితాయ జగతోర్కవత్ విదుదన్నటతే వీణాం హితాయ జగతోర్కవత్ నూనం భవాన్ భగవతో యోగజ పరమేష్టినః విదుదన్నటతే వీణాం హితాయ జగతోర్కవత్ భవాన్ భగవతో యోగజః పరమేష్టినః జగతోర్కవత్. వెంకట నరసింహదాస్ ప్రభు, శ్రీలత మాతాజీ. हरे कृष्ण प्रभु जी. हरे कृष्ण प्रभु जी. नूनं भवान
నూనం భవాన్ భగవతో యోగ్యజః పరమేష్ఠినః విదుదన్నటతే ఏనాం హితాయ జగతోర్కవత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. నూనం భవాన్ భగవతో యోగజః పరమేష్ఠినః వితుదన్నటతే వీణాం హితాయ జగతోర్కవత్. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. రామకృష్ణ శాస్త్రి ప్రభు, బాల సరస్వతి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. నూనం భవాన్ భగవతో యోగజః పరమేష్ఠినః వితుదన్నటతే వీణాం హితాయ జగతోర్కవత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. నూనం భగవాన్ భగవతో యోగజః పరమేష్ఠినః వితుదన్నటతే వీణాం హితాయ జగతోర్కవత్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. రామనారాయణ చౌదరి ప్రభు, జయప్రద మాతాజీ. హరే కృష్ణ ప్రభుజీ, దండవత్కోణ. నూనం భవాన్ భగవతో యోగజః పరమేష్ఠినః వితుదన్నటతే వీణాం హితాయ జగతోర్కవత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. నూనం భవాన్ భగవతో యోగజః పరమేష్ఠినః వితుదన్నటతే వీణాం హితాయ జగతోర్కవత్. హరే కృష్ణ, ధన్యవాదాలు. హరే కృష్ణ. శోభరాణి మాతాజీ, వసంత భాయి మాతాజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. నూనం భవాన్ భగవతో యోగజః పరమేష్ఠినః వితుదన్నటతే వీణాం హితాయ జగతోర్కవత్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. నూనం భవాన్ భగవతో యోగజః పరమేష్ఠినః వితుదన్నటతే వీణాం హితాయ జగతోర్కవత్. హరే కృష్ణ. శ్రీనివాస సేవికా మాతాజీ, భారతి. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. నూనం భవాన్ భగతో యోగజ పరమేష్ఠినః వితుదన్నటతే వీణాం హితాయ జగతోర్కవత్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామం. నూనం భవాన్ భగవతో యోగజః పరమేష్ఠినః వితుదన్నటతే వీణాం హితాయ జగతోర్కవత్. ధన్యవాదాలు. హరే కృష్ణ. రామాంజన్ మాతాజీ, విశాలవతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, నమస్కారములు. నూనం భవాన్ భగవతో యోగజః పరమేష్ఠినః వితుదన్నటతే వీణాం హితాయ జగతోర్కవత్. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. నూనం భవాన్ భగవతో యోజ్ఞజః పరమేష్ఠినః వితుదన్నటతే వీణాం హితాయ జగతోర్కవత్. హరే కృష్ణ మాతాజీ. ఎవరు చదివిన వాళ్ళు? హరే కృష్ణ ప్రభుజీ, నేనండి విశాల్. హరే కృష్ణ ప్రభుజీ. నూనం భవాన్ భగవతో యోజ్ఞ పరమేష్ఠినః వితుదన్నటతే వీణాం హితాయ జగతోర్కవత్. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ. అయిపోయింది ప్రభు. హరే కృష్ణ. ప్రభుజీ. ఓకే ప్రభు, చదువుతారు. హరే కృష్ణ, చదువు. ఓకే ప్రభుజీ. నూనం భవాన్ భగవతో యోగజః పరమేష్ఠినః వితుదన్నటతే వీణాం హితాయ జగతోర్కవత్. హరే కృష్ణ. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాం. నూనం, నిక్కముగా, భవాన్, మీరు, భగవతః, భగవానుని, యః, ఏదైతే, అంగజః,
దేహము నుండి జన్మించిన దేహము నుండి జన్మించిన పరమేష్టిన బ్రహ్మదేవుడు వితుదన్ మీటుచు అటతే అంతటను పర్యటింతురు వీణాం వీణను హితాయ హితము కొరకు జగతః జగత్తు యొక్క అర్కవత్ సూర్యుని వలె హే ప్రభు బ్రహ్మదేవుని ఉత్తమ పుత్రులకు మీరు సమస్త జగత్తు యొక్క హితము కొరకు వీణను మీటుచు పర్యటింతురు మీరు సమస్త జీవుల లాభము కొరకై విశ్వమంతటను పరిభ్రమించుచు సూర్యుని వంటి వారు హరే కృష్ణ. ధన్యవాదాలు ప్రభు. భాష్యం శీల ప్రభుపాదులు వారికి జై. ఐశ్వర్యమునందు తన తండ్రి తాతలు రాజ్యమునే అతిశయించడి సామ్రాజ్యము తనకు లభించవలననేది అతను ధ్రువుడు అనగా చిన్నపిల్లవాడైన వ్యక్తము భావించను. సమస్త లోకములకు లాభం కూర్చు నిమిత్తమే సూర్యుడు విశ్వమంతయు పరిభ్రమించుచుండును. అట్టి సూర్యుని వలె ప్రపంచమునకు వెలుగును కూర్చుటే ఏకైక కార్యముగా కలిగిన నారదముని వంటి మహాత్ముని కలిసినందుకు అతడు హర్షమును కూడా వెలుబుచ్చుచున్నాడు. ఏ విధముగా కృష్ణ భక్తుడు కావచ్చునో ఎల్లరికూ బోధించుచు సమస్త విశ్వమునకు పరమోత్తమగు సంక్షేమ కార్యమును నిర్వహించే ఏకైక ప్రయోజనముతోనే నారదముని విశ్వమంతయు తిరుగుచుండును. కనుకనే తన కోరిక అతి సాధారణమైనను నారదుని దానిని అతి అసాధారణమైనను నారదముని దానిని తీర్చగలరని ధ్రువుడు పూర్తి విశ్వాసమును కలిగి ఉండాను. ఇచ్చట సూర్యుని ఉపమానం మిగుల ప్రధానమైనది. పరమ కరుణామయుడగు సూర్యుడు ఎటువంటి భేదభావం లేకుండా సర్వత్రా కాంతిని ప్రసరించును. నారదముని కూడా అట్లే తన ఎడ అనుగ్రహమును చూపవలని ధ్రువుడు అర్థించుచున్నాడు. బద్ధజీవులందరకు శుభము కూర్చు ప్రయోజనముతోనే ఆయన విశ్వమంతయు పర్యటించునని ధ్రువుడు పలికెను. అనుగ్రహమును చూపి తన విశేష వాంఛను తీర్చుమని అతడు నారదముని అర్థించెను. తన కోరికను తీర్చుకొనుటకు ధ్రువుడు దృఢనిశ్చయుడై ఉండెను. ఆ ప్రయోజనముతోనే అతడు ఇంటిని రాజప్రసాదమును వీడెను. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ ప్రభు. ధన్యవాదాలు. హరే కృష్ణ. ఇది ఈరోజు శ్లోకాలు. ఆ శ్లోకాలకు ఇవ్వబడినటువంటి భావము మరియు భాష్యము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశాన్ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్
సహ గణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశాతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక్కడ మనము ఈ శ్రీమద్ భాగవతంలో చూస్తూ ఉన్నటువంటిది భక్త ధ్రువుడు గృహమును వీడి అరణ్యమునకు ఎగుట, ఆ అరణ్యమునకు వేగుతూ ఉన్నటువంటి అంటే బయటకు గృహాన్ని వీడి ఆ రాజప్రసాదమును వీడి బయటకు వచ్చినటువంటి ఆ ధ్రువుడితో దేవర్షి నారదుడు పలుకుతూ ఉన్నటువంటి అంశాలను చూసాము. సో సాధారణంగా ఇక్కడ నారద మహర్షి ధ్రువుడికి చిన్నపిల్లవాడు కనుక నీవు మరి ఇప్పుడు తీసుకున్నటువంటి ఈ నిర్ణయము ఈ వయసుకు సరైనటువంటిది కాదు. సో కాబట్టి ఈ వయసులో నీవు ఆటలాడుకుంటూ ఉండవలసినటువంటిది తదుపరి మానవ జన్మలు అంటే మానవ సమాజంలో ఉన్నటువంటి వివిధ పద్ధతులను వర్ణాలు ఆశ్రమాలలో వివిధ ఆశ్రమాల ప్రకారంగా నీవు తదుపరి నీవు భక్తిలో నిమగ్నమై నువ్వు కోరుకున్నటువంటి వాటిని పొందవచ్చు అని చెప్పినప్పుడు దానిని తిరస్కరిస్తూ ధ్రువుడు పలుకుతూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఎందుకంటే ధ్రువుడు నారద మహర్షితో చెప్తాడు, మరి ఓ నారదముని సుఖదుఖములైనటువంటి భౌతిక స్థితుల చేత హృదయం కలత చెందిన వానికి మనశ్శాంతి కొరకు మీరు ఉపదేశించినదంతా కూడా ఖచ్చితంగా మరి సరైనటువంటి విధానమే. అంటే అతడు బోధించినటువంటి తత్వము బ్రాహ్మణ తత్వంగా ఉన్నటువంటిదిగా చెప్పుకోవాల్సినటువంటి. కానీ మీరు ఏదైతే తత్వాన్ని బోధిస్తూ ఉన్నారో అది నా హృదయాన్ని తాకడం లేదు. ఎందుకంటే మీ ఉపదేశాలను నేను అంగీకరించుకున్నందుకు నేను సిగ్గుమాలిన వాడినై ఉన్నాను. అది నా యొక్క దోషం కాకపోవచ్చు. నేను క్షత్రియ కులంలోనే జన్మించడానికి మరి అది కారణమై ఉండవచ్చు. నా సవతి తల్లి మరి పలికినటువంటి ఆ పరుష వాక్కుల నా హృదయం ఛేదించబడినది కనుక మీ విలువైనటువంటి ఉపదేశాలను నా యొక్క హృదయంలో నిలుపుకోలేకుండా పోతూ ఉన్నాను అంటూ ఆయన నారదులు వారు చేసినటువంటి ఉపదేశాన్ని అతడు తిరస్కరించినట్లుగా తెలుస్తూ ఉన్నట్లు. అంటే నారదుల వారు బోధించినటువంటి తత్వము శాంతియుతమైనటువంటి ఒక రకంగా చెప్పాలంటే బ్రాహ్మణ తత్వంలాగా ఉన్నటువంటి అంశము కనుక మరి మనకి ఈ సమాజంలో వర్ణాశ్రమ విధానాలలో బ్రాహ్మణులు క్షత్రియులు వైశ్యులు శూద్రులుగా ఉన్నటువంటి ఆ స్థితి. సో కనుక మరి ఇక్కడ తాను క్షత్రియుడను కనుక మీరు బోధించినటువంటి విషయాలు బ్రాహ్మణులకు సరి అయినటువంటివిగా ఉన్నటువంటివి. సో కనుక నేను క్షత్రియుడిగా ఉన్నటువంటి నాకు మరి నేను అనుకున్న విషయాన్ని సాధించడానికి నేను ప్రయత్నం చేస్తాను అనేటువంటి విధంగా అతడు నిర్మోహమాటంగా మరి తనకు హితబోధ చేయడానికి వచ్చినటువంటి నారదుడితో అంటూ ఉన్నటువంటి విషయాన్ని చూసినటువంటి. సో మరి వాస్తవానికి ఇప్పుడు ఉన్నటువంటి అదే విషయాలను ఇప్పుడు కలియుగానికి శ్రీల ప్రభుపాదులు వారు చెప్తూ ఇప్పుడు ఉన్నటువంటి మరి సాధారణంగా మానవ సంఘము అనేటువంటిది బ్రాహ్మణులు క్షత్రియులు వైశ్యులు శూద్రులుగా ఉన్నటువంటిది. అయితే ఆయన మనకి చెప్పినటువంటిది ఈ సామాజిక దేహము అనేటువంటి దాంట్లో బ్రాహ్మణులు శిరస్సు అయినట్లయితే క్షత్రియులు దేహం అంటే బాహువులు గాను ఉదరంగా వైశ్యులు అలాగే పాదములుగా శూద్రులు ఉన్నటువంటిది. కానీ ఈ కలియుగ పరిస్థితులలో
ఈ దేహానికి ఉదరము మరియు పాదము మాత్రమే ఉన్నట్లుగా ఉంటూ ఉంది. బాహువులు మరియు శిరము లోపించినటువంటి అది తిరిగి ఉద్ధరించబడడానికి మనకున్నటువంటి ఏకైక మార్గము ఆ భగవంతుని పాద పద్మాలను ఆశ్రయించడము అనేటువంటిది శ్రీల ప్రభుపాదులు వారు చెప్పినటువంటి విషయాన్ని విన్నాం. సో ఈ క్రమంలో ఇంకా నారదులతో మరి ఈ ధ్రువుడు భక్త ధ్రువుడు పలుకుతూ ఉన్నటువంటి విషయాన్ని మనం ఇంకా చూసినట్లయితే ఆయన ఇంకా కొనసాగిస్తూ ఆ ధ్రువుడు నారద మహర్షితో చెప్తూ ఉన్నాడు. పదం త్రిభువనోత్కృష్టం జిగీషో సాధు వర్త్మమే బ్రూహ్యస్మత్ పితృభి బ్రహ్మన్ అన్యైరప్యనధిష్ఠితం. సో ఓ బ్రాహ్మణోత్తమా, సో నారదుల వారిని ఈ విధంగా బ్రాహ్మణోత్తమ అంటూ సంబోధిస్తూ ధ్రువుడు పలుకుతూ ఉన్నటువంటి, సో మీరు మరి చెప్పినట్లుగా నేను ఆ విషయాలను అంగీకరించలేకపోతున్నాను. మరి క్షత్రియులో జన్మించినటువంటి నేను మరి మా పినతల్లి అంటే సవతి తల్లి పలికినటువంటి పరుష వాక్కులను నేను భరించలేకపోతూ ఉన్నాను. కనుక దానికి ప్రతీకారంగా ఈ ముల్లోకాలలో ఇంతవరకు ఎవ్వరును అంటూ ఇక్కడ ఇంకా ముఖ్యంగా కోట్ చేస్తూ ఉన్నటువంటి పదం త్రిభువనోత్కృష్టం. పదం అంటే స్థానం. ఈ త్రిభువనో అంటే ముల్లోకాలలో శ్రేష్టమైనటువంటి స్థానం నాకు కావాలి అన్నట్లుగా అతను పలుకుతున్నట్టు. పదం స్థానం, త్రిభువన ఉత్కృష్టం, ముల్లోకాలలో శ్రేష్టమైనటువంటి స్థానమును జిగీషో సాధు వర్త్మమే అంటున్నాడు. జిగీషో అంటే పొందగోరి ఉన్నాను, సాధు అంటే సత్వం, ఇక్కడ మే నాకు, ఇక్కడ అని బ్రూహి అస్మత్ పితృభిః బ్రహ్మన్. ఓ బ్రాహ్మణోత్తమా, మా తండ్రి మా తాతలు, ఇక్కడ తాతలు అంటే తండ్రి ఉన్నటువంటిదే తాతకి అంటే మనువుకు ఉన్నటువంటిది. ఆ మనువు యొక్క తండ్రి అయినటువంటి బ్రహ్మను కూడా కలుపుతూ ఉన్నటువంటి తాతలు. సో మా తండ్రి గారు మా తాతలకు మించి, ఎందుకంటే ఇప్పుడు బ్రహ్మ నుంచి వచ్చినటువంటిది మనువు తర్వాత మరి ఉన్నటువంటి ఆ ఉత్తానపాదుడు కనుక, సో కాబట్టి మా తండ్రి తాతలకు మించి, తాతలకు ఏదైతే ఉన్నటువంటిదో అంతేకాదు ఇతరులు ఎవరికి కూడా లేనటువంటి అటువంటి స్థితిని నేను పొందగోరి ఉన్నాను అంటూ క్షత్రియుడిగా తన యొక్క స్వభావాన్ని వ్యక్తపరుస్తూ చెప్తూ ఉన్నటువంటి విషయాన్ని చూస్తున్నాం. సో కనుకనే ఆ ధ్రువుడు నారద మహర్షితో చెప్తున్నాడు, ఓ బ్రాహ్మణోత్తమ, ముల్లోకములలో ఇంతవరకు ఎవ్వరును, చివరకు నా తాత తండ్రులు కూడా సాధించినటువంటి పరమోత్కృష్టమైనటువంటి స్థానమును నేను పొందగోరుతూ ఉన్నాను. అట్టి మరి నేను ఆ విధమైనటువంటి కోరికతో ఉన్నాను కదా, ఆ విధమైనటువంటి లక్ష్యంతో ఉన్నాను. ఆ లక్ష్యాన్ని సాధించడానికి నేను భక్తి మార్గాన్ని, ఆ భగవంతుడిని ఆశ్రయించడానికి వచ్చాను కదా. అటువంటి నా జీవిత లక్ష్యం సాధించుటకు సత్య పదము అంటే వాస్తవికమైనటువంటి మార్గము, సరి అయినటువంటి మార్గమును నాకు దయతో ఉపదేశించుడి. ఎందుకంటే మీరు ఉపదేశించినటువంటి ఉపదేశాలను నేను స్వీకరించలేకపోయాను. మరి సహజంగానే ఆయన బోధించినటువంటి ఆ బోధనలను ఆయన అంగీకరించలేదు. కంటే తదుపరి మరి ఏంటయ్యా నీ కోరిక అని అడుగుతాడు కదా. ఆ నారదుల వారు అడగక మునిపే బాలుడైనటువంటి ధ్రువుడు తన యొక్క ఇచ్చ, తన యొక్క వాంఛ, తనకు ఏమైతే అభిలాషిస్తూ ఉన్నాడో ఆ విషయాన్ని అతడు ఇక్కడ వ్యక్తపరిచినటువంటిది. అలాగే ఇంకా ఆయన అంటూ ఉంటాడు, నూనం భగవాన్ భగవతో యోగజ
పరమేష్టినః. సో ఇక్కడ నూనం ఖచ్చితంగా భవాన్ మీరు, భగవతః అంటే ఆ భగవంతుడి యొక్క, యో అంగజ అంటే ఏదైతే దేహం నుండి జన్మించారంటే ఇక్కడ ఆ భగవానుడు ఒక రకంగా ఆ భగవంతుని యొక్క ద్వారా వచ్చినటువంటి బ్రహ్మ, సృష్టించబడినటువంటి బ్రహ్మ నుండి ఉద్భవించినటువంటి వారు, జన్మించినటువంటి వారు. అందుకే ఇక్కడ చెప్తున్నారు పరమేష్టినః. సో ఆ పరమేష్టి అయినటువంటి ఆ బ్రహ్మదేవుడి యొక్క దేహము నుండి మీరు జన్మించినటువంటి మీరు, అంటే బ్రహ్మదేవుని యొక్క పుత్రులలో ఉత్తములు అయినటువంటి మీరు. ఇంకా అంటున్నారు వితుదన్నటతే వీణాం. వీణం, ఆ వీణను మీటుతూ, అటతే అంటే మొత్తం కూడా పర్యటించుతూ ఉంటుంటారు. ఎలా అంటే హితాయ జగత్ అర్కవత్. హితాయ అంటే హితము కొరకు. ఏ హితం కొరకు అంటే జగత్తు, ఈ జగత్తు యొక్క హితము కొరకు మీరు సూర్యుని వలె, సూర్యుడైతే ఏ విధంగా అయితే ఈ జగత్ అంతటికి కూడా కాంతిని వెదజల్లుతూ ఉంటాడో, అలా కాంతిని వెదజల్లడం వల్ల చీకటి అంతా తొలగిపోతూ ఉంటుంది. అలాగే మరి ఈ జగత్తులో ఉన్నటువంటి జీవులలో ఉండేటువంటి అజ్ఞానాన్ని తొలగించేయడానికి మీరు ముల్లోకాలలో వీణ మీటుతూ ప్రయత్నించేటువంటి ఆ పరమేష్టి యొక్క ఉత్తమ పుత్రులైనటువంటి మీరు మరి నాకు సరైనటువంటి మార్గ నిర్దేశకం చెయ్యండి. నా యొక్క గమ్యం ఇది. ఎందుకంటే నారదులు వారు చెప్పినటువంటి విషయాన్ని అతడు స్వీకరించలేదు. స్వీకరించకుండా తనకు ఏం కావాలనో అడుగుతూ ఉన్నటువంటిది ఇక్కడ. సో అంటే భౌతికమైనటువంటి కోరిక ఇది. అయినప్పటికీ కూడా భక్తి విధానంలో ఆ విధమైనటువంటి కోరికను కోరుకోవచ్చు అని ఇక్కడ, అంటే భగవంతుని యొక్క కృప ద్వారా అది లభించినప్పుడు దానిని స్వీకరించవచ్చు అనేటువంటి విషయం ద్వారా తన యొక్క అభిప్రాయాన్ని ధ్రువుడు ఆ బ్రహ్మర్షి, బ్రహ్మ యొక్క పుత్రుడైనటువంటి నారదుడితో అతడు తన యొక్క ఉద్దేశాన్ని చెప్తూ ఉన్నటువంటి విషయాలను ఈ శ్లోకంలో మనకి చెప్పబడినటువంటిది. సో కాబట్టి ధ్రువుడు అతడు కోరుకుంది ఏంటంటే ఈ ముల్లోకాలలో ఎవరు కూడా పొందలేనటువంటి, తన తాత తండ్రులు కూడా పొందలేనటువంటి, ఆ క్రమంలో చూసినట్లయితే తన తండ్రి, తన తాత, తన ముత్తాతలలో అంటే ఈవెన్ పరమేష్టి ఆ బ్రహ్మదేవుని కంటే కూడా ఉత్కృష్టమైనటువంటి ఉన్నతమైనటువంటి స్థానాన్ని అతడు పొందగోరి ఉన్నాను అనేటువంటి విషయాన్ని సూటిగా ఆ నారదులకు తనకు మార్గనిర్దేశకం చేయడానికి వచ్చినటువంటి ఆ గురువు అయినటువంటి నారదుల వారితో అతడు పలికినటువంటి విషయాన్ని చెప్తుంది. సో శ్రీల ప్రభుపాదుల వారు ఇక్కడ దీనికి వివరణలు ఇస్తూ మనకు చెప్తున్నారు. నారదముని ఏదైతే ఉపదేశం చేశారో ఆ ధ్రువుడికి, అది సాధారణంగా బ్రాహ్మణోపదేశము కనుక ఆ బ్రాహ్మణ ఉపదేశాన్ని అతడు అంటే స్వీకరించలేదు. కనుక మరి నీ కోరిక ఏంటి అనేటువంటిది ఆ నారదులు వారు అడగవచ్చు. కనుకనే ఆ నారదులు వారు అడిగేదానికి ముందుగానే అతడు తన యొక్క మనోభీష్టాన్ని వెల్లడి చేసినటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మరి జగత్తుకు మనువు చక్రవర్తిగా ఉన్నటువంటి వాడు. మనువు తదుపరి ఆయన యొక్క పుత్రులలో ఉత్తానపాదుడు తండ్రి, మరి చక్రవర్తి, జగత్ అంతటికి కూడా చక్రవర్తిగా ఉన్నటువంటి వాడు. అలాగే ఆ మనువు యొక్క తండ్రి అయినటువంటి అంటే తాత. సో కనుక ఆ బ్రహ్మదేవుడు విశ్వ సృష్టికర్త, ఈ భౌతిక జగత్ అంతటికి కూడా సృష్టికర్త. ఎందుకంటే అంతకు ముందు కూడా తన తల్లి చేసినటువంటి హితబోధనలో మీ యొక్క ప్రపితామహులైనటువంటి బ్రహ్మ కూడా ఆ భగవంతుణ్ణి ఆశ్రయించడం ద్వారానే మరి ఈ జగత్తులో
అత్యున్నతమైనటువంటి సృష్టికర్త స్థానాన్ని అతడు పొందాడు. ఆ సృష్టిని జరపడానికి ఆ భగవంతుడి ద్వారానే అనుగ్రహాన్ని పొందాడు అని చెప్పినటువంటి విషయం. సో కనుకనే తన తండ్రి తన తాతల యొక్క సామ్రాజ్యం కన్నును శ్రేష్టమైనటువంటి రాజ్యాన్ని అతడు పొందగోరాను అనేటువంటి కోరికను వెల్లడి చేసినటువంటిది. ఇక్కడ ఆయన అడుగుతూ ఉన్నటువంటి పదం త్రిభువనోత్కృష్టం. సో త్రిభువన అంటే ముల్లోకాలలో, మనకి ఈ జగత్తులో మామూలుగా ప్రతి బ్రహ్మాండంలోనూ 14 లోకాలు ఉన్నప్పటికీ కూడాను మనం చెప్పబడేటువంటిది ఏంటంటే మధ్య లోకాలు, ఉన్నతమైనటువంటి లోకాలు, అధమ లోకాలుగా 3 వర్గాలుగా ఉండేవి. సో ఈ మధ్య లోకంలో సాధారణంగా మానవులుగా ఉండేటువంటి మానవ జన్మలతో ఉండేటువంటి స్థితి ఇది. మరి సృష్టిలో ఉండేటువంటి 84 లక్షల రకాలైనటువంటి దేహాలలో మానవ జన్మ ఉత్కృష్టమైనటువంటిది గాను, ఉన్నతమైనటువంటిది గాను, తన యొక్క తిరిగి ఆ భగవద్ధామాన్ని చేరుకోవడానికి ఒక శిక్షణ వంటి, సో మరి అంటే పరిపూర్ణతను సాధించడానికి ఇవ్వబడినటువంటి జన్మే మానవ జన్మగా చెప్తారు. శిక్షణ పొంది తిరిగి ఆ భగవద్ధామాన్ని చేరడానికి. సో కనుక అలా ఉన్నటువంటి ఈ మధ్యలోకము, దానికంటే ఉన్నతమైనటువంటి లోకాలు, తర్వాత దానికంటే అధమ లోకాలు, కింద ఉన్నటువంటి ఈ ముల్లోకాలు, ఈ ముల్లోకాలలో కూడా తనకు ప్రతిస్పర్ధి లేనటువంటి, ప్రత్యర్థిగా లేనటువంటి, ఎవరు తనకు పోటీ అంటూ లేకుండా ఉండేటువంటి ముల్లోకాలలో ఎవడు కూడా తనతో సమానంగాని తనకంటే అధికుడుగాని ఉండకుండా ఉండేటువంటి రాజ్యాన్ని అతడు కోరుతూ ఉన్నట్లుగా నిష్కపటంగా అతడు చెప్పాడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి. మరి ఒక రకంగా చెప్పాలంటే ఒక్కోసారి చిన్నపిల్లలు ఇక్కడ దీన్ని ధ్రువుడు పరిపూర్ణమైనటువంటి జ్ఞానంతో అడిగాడా, లేకపోతే తను ఒక బాలుడిలాగా ఆ విషయాన్ని కోరి అడిగాడా అనేటువంటిది కొంత సందిగ్ధంగా అనిపిస్తుంది. ఎందుకంటే పిల్లలు ఆడుకుంటూ చూస్తే నాకు చందమామ కావాలి, లేకపోతే ఆ ఏనుగు కావాలి అనేటువంటి ఒక ఇదితో వస్తూ ఉండేటువంటిది. సో మరి ఇక్కడ ఆ బ్రహ్మదేవుడు పరమోత్కృష్టమైనటువంటి పురుషుడుగా, అంటే భౌతిక జగత్తులో పరమోత్కృష్టమైనటువంటి వాడుగా ఉన్నటువంటి వాడు బ్రహ్మదేవుడు. అతని స్థానం కంటే ఉత్కృష్టమైనటువంటి స్థానాన్ని అడిగినటువంటి. సో మరి అంటే ఇక్కడ ఒక రకంగా తదుపరి శ్లోకాలు చూస్తే ఆయన అంటాడు నారద మహర్షిని, ఏ ప్రభు, బ్రహ్మదేవుని ఉత్తమ పుత్రులైనటువంటి మీరు సమస్త జగత్తు యొక్క హితము కొరకు హీనను మీటుతూ పర్యటిస్తూ ఉంటుంటారు కదా, నిరంతరము ఆ భగవన్నామం చేస్తూ వీణ మీటుతూ ముల్లోకాలను సంచరించగలిగే, ఏ లోకంలోకైనా ఎక్కడికైనా సంచరించగలిగేటువంటి స్థితిలో ఉన్నటువంటి వాడు నారదుడు. సో కనుక మరి మీ యొక్క ఆ విధమైనటువంటి సంచారము అనేటువంటిది ఈ సమస్త జీవులు, ఈ జగత్తులో ఉన్నటువంటి సమస్త జీవుల యొక్క లాభం కొరకే మీరు పరిభ్రమిస్తూ ఉంటారు. ఏ విధంగా అయితే సూర్యుడు మరి ఈ సమస్త మానవాళికి జీవనోపాధిని కలిగించడానికి, వెలుతురునివ్వడానికి ఆయన పరిభ్రమిస్తూ ఉంటుంటారో, అదే మాదిరిగా మీరు చేస్తూ ఉన్నటువంటి వారు. సో కనుక మరి ముల్లోకాలలో ఎవరూ కూడా పొందలేనటువంటి పరమోత్కృష్టమైనటువంటి స్థానాన్ని అతడు పొందగలను, అతడు అంటే ఆ స్థితిని ఇవ్వగలడు, లేదా అటువంటి మార్గనిర్దేశకం చేయగలడు అనేటువంటి నమ్మకంతో ధ్రువుడు మరి ఆ నారదుడిని బ్రహ్మదేవుడి కన్నా ఉత్కృష్టమైనటువంటి స్థానాన్ని కోరుతూ ఉన్నాను అనేటువంటి. సో వాస్తవానికి మరి సాధారణంగా ఈ భౌతిక జగత్తులో అంతకు మించి ఉండేటువంటి అవకాశం లేదు. సో కనుక ఒక రకంగా చెప్పాలంటే అది అసాధ్యమైనటువంటి విషయం. కానీ అసాధ్యాన్ని సాధ్యం చేయగలిగేటువంటి వాడు ఆ భగవంతుడు. అంటే ఆ భగవంతుడికి అసాధ్యం అనేటువంటిదే ఉండదు. అంటే ఈ భౌతిక జగత్తులో మనకి అసాధ్యం అనేటువంటిది ఏదైతే అనిపిస్తుందో దానిని సాధ్యం చేయగలిగేటువంటి వాడు భగవంతుడు. ఎందుకంటే
ఆ భగవంతుడు తప్ప మరెవరూ కూడా చేయలేనటువంటి. అందుకే చెప్తారు, ఆయన యొక్క మాయను దాటడం అనేటువంటిది ఎవరికీ సాధ్యం కాదు, కానీ ఆయనను ఆశ్రయించినటువంటి వాళ్ళు దాటగలుగుతారు. సో కనుక ఇప్పుడు మరి ఆ ధ్రువుడు నారద మహర్షి యొక్క ఉపదేశంతో దేవదేవుడైనటువంటి శ్రీకృష్ణుని సంతృప్తి పరచడం ద్వారా భక్తుడు అనేటువంటి వాడు అసాధ్యమైనటువంటి దానిని కూడా సాధ్యం చేయగలడు అనేటువంటిది మనకి ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. మరి ఇక్కడ ధ్రువుడు అడిగినటువంటిది భౌతికమైనటువంటి కోరిక అయినప్పటికీ కూడా అతడు ఎవరి నుండి పొందగోరారు అంటే ఆ పరమసత్యమైనటువంటి దేవాది దేవుడైనటువంటి శ్రీకృష్ణుని, ఆ విష్ణు భగవానుని యొక్క అనుమతి ద్వారా అతడు పొందగలుగుతున్నాడు కనుక అడుగుతూ ఉన్నాడు. సో కాబట్టి మరి భక్తుడి స్వభావము అది అని చెప్తున్నారు. తాను పొందగోరినటువంటిది భౌతికమైన ఆధ్యాత్మికమైన అది భగవంతుని యొక్క కృప ద్వారానే స్వీకరించాలి. అలా స్వీకరించినప్పుడు ఏది కూడా బంధనం కాదంటారు. సో కనుకనే మన యొక్క ధర్మాన్ని మనం నిర్వర్తిస్తూ ఉన్నప్పుడు మనం ప్రతిదీ కూడా కృష్ణ సంబంధంలో చూసినప్పుడు అది ఎటువంటి ప్రతిబంధకం లేకుండా ఉంటుంది అని చెప్. సో కనుక ఇక్కడ ధ్రువుడు కూడా తన మనోభీష్టం నెరవేరే విధంగా తనకి మార్గనిర్దేశకం చేయమని, అనుగ్రహించమని అతడు నారదమునిని అర్థిస్తూ ఉన్నటువంటి విషయం చూస్తూ ఉన్నాం. ఎందుకంటే ఇక్కడ నారదముని సమస్త లోకవాసులకు లాభాన్ని కూర్చే నిమిత్తము ఏ విధంగా అయితే సూర్యుడు విశ్వం అంతటికీ కూడా వెలుతురుని ప్రసాదిస్తూ ఉన్నాడో, మరి అటువంటి ఉద్దేశమే నారదులు వారు కూడా ముల్లోకాలలో సంచరించడము అంటే ఆయన ఈ అజ్ఞాన అంధకారంలో కూడుకున్నటువంటి జనులందరినీ కూడా ఉద్ధరించడానికి ఆయన గురువుగా ఉన్నటువంటి వారు. సో కనుక మరి ఆయన అనేక మందిని ఇంతకుముందు మనం ఎన్నో చూస్తాం. నారద మహర్షి యొక్క బోధనల ద్వారా ఎంతో మంది కిరాతకులు కూడా సాధు ఉత్తములుగా మారినటువంటి స్థితులను చూస్తూ ఉంటాం. సో అంటే నారదులు వారు ఈ ముల్లోకాలలో ఉన్నటువంటి వారందరినీ కూడా ఉద్ధరించగలిగేటువంటి స్థితిలో ఉన్నటువంటి పరమోత్కృష్టమైనటువంటి ఆ భగవంతుని యొక్క భక్తుడు, ఆధ్యాత్మిక ఆచార్యుడిగా, గురువుగా మరి ధ్రువుడు ఎరిగి ఆ విషయాన్ని అలా సో మరి ఈ ముల్లోకాలలో ఎవరు పొందలేనటువంటి స్థితి ఏదైతే ఉందో ఆ స్థితి తనకు కావాలనని, దాని కొరకు తనని అనుగ్రహించమని, లేదా అటువంటి స్థితిని పొందేటువంటి మార్గాన్ని నిర్దేశించమని ఆ నారదులు వారుతో ధ్రువుడు విన్నవించుకున్నటువంటి తన యొక్క మనోభీష్టాన్ని తెలియచేసినటువంటి విషయం. ఎందుకంటే ఆ భగవంతుని యొక్క అనుగ్రహము, భగవంతుని యొక్క ప్రతినిధి అయినటువంటి ఆచార్యుని యొక్క అనుగ్రహము ఉన్నప్పుడే అది సాధ్యమవుతుంది. ఇక్కడ మరి నారదులు వారు బద్ధ జీవుల శుభం కొరకే నిరంతరము పరిత్రపించేటువంటి వారు. ఎందుకంటే వైష్ణవులు అలాగే ఉంటారు. భక్తులు అనేటువంటి వారు ఇతరులను ఉద్ధరించేటువంటి విషయాలు. సో ఇంతకుముందు కూడా చెప్పినట్లుగా మనకి తనకంటే ఉన్నతమైనటువంటి వాళ్ళు కలిసినప్పుడు వారిని ఆదరిస్తూ, అభిమానిస్తూ వారి నుండి నేర్చుకోవలసిన, తనతో సమానమైనటువంటి వాళ్ళు ఉన్నప్పుడు వారితో కలిసి స్నేహం చేయవలసినది, తనకంటే అధములు ఉన్నప్పుడు వారిని చూసి వారికి హేళన చేసే బదులుగా వారిని ఉద్ధరించవలసినది. సో ఇక్కడ భక్తుడుగా ధ్రువుడు తనకంటే ఉన్నతమైనటువంటి నారద మహర్షిని అతడు కలిసినందుకు గాను, అతడు బద్ధజీవుల శుభం కొరకే నిరంతరము విశ్వమంతటా పర్యటిస్తూ ఉంటాడు కనుక మరి ధ్రువుడు ఆ విధంగా పలికి అతని యొక్క అనుగ్రహాన్ని వాంఛిస్తూ తన యొక్క ఆ కోరిక ఏదైతే ఉందో ఆ కోరికను నెరవేరే విధంగా తనకి మార్గనిర్దేశకం చెయ్యమని
ఆ ధ్రువుడు అర్థిస్తూ ఉన్నటువంటి విషయాన్ని చూస్తూ ఉంది. సో అంటే ధ్రువుడు ఇక్కడ ఎలా ఉన్నాడు అంటే ఒక రకంగా నారదులు వారు పరీక్షించినట్లుగా తన కోరిక కోసం తన ధీరస్థితిలో అంటే నిర్దిష్టమైనటువంటి ఒక దృఢమైనటువంటి నిశ్చయంతోనే ఉన్నాడు అనేటువంటిది ఇక్కడ తెలుస్తూ ఉన్నటువంటిది. నారదుడు పెట్టినటువంటి పరీక్షలో తానేదో కోపంలో ఆవేశంలో తీసుకున్నటువంటి నిర్ణయం కాదు, ఒక దృఢమైనటువంటి నిశ్చయము అనేటువంటిది ఇక్కడ ధ్రువుడు పలికినటువంటి ఆ పలుకుల ద్వారా కూడా అవుతుంది. కనుకనే అతడు తన యొక్క నిర్ణయాన్ని అమలుపరచుకోవడానికి, తన కోరికను ఈడేర్చుకోవడానికి ఒక దృఢమైనటువంటి నిశ్చయంతో ఆ ప్రయోజనాన్ని పొందేటువంటి ఉద్దేశంతోనే అతడు ఆ రాజ్యప్రసాదం ఏదైతే ఉందో ప్రాసాదంని, అలాగే తన యొక్క ఇంటిని వదిలి అరణ్యానికి వచ్చినటువంటి విషయాన్ని మనము ఇక్కడ చూస్తూ ఉన్నాం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి జై.